ఇంగ్రీడియంట్స్తో సిరప్ ఎలా ప్రిపేర్ చేసుకుందామో చూద్దాం. జనరల్గా వెదర్ కొంచెం చేంజ్ అయినా కూడా పిల్లల్లో కోల్డ్ కాఫ్ అనేది స్టార్ట్ అవుతుంది. సో స్టార్టింగ్ స్టేజీలోనే ఈ సిరప్ ప్రిపేర్ చేసి ఇచ్చామనుకోండి తొందరగా క్యూర్ అవుతుంది. ఓకే, సిరప్కి కావాల్సిన ఇంగ్రీడియంట్స్: వాము, తులసి ఆకులు, కొద్దిగా పుదీనా, అలాగే అల్లం, లవంగాలు, మిరియాలు, అలాగే కొద్దిగా దాల్చిన చెక్క. అండ్ వాటర్. ఓకే, కావాల్సిన ఇంగ్రీడియంట్ చూసాం కదా. ఇప్పుడు ప్రాసెస్ చూద్దాం. ఓకే, స్టవ్ పైన చిన్న బౌల్ పెట్టుకొని ఇందులో వాటర్ యాడ్ చేద్దాం. వాటర్ బాయిల్ అయిన తర్వాత ఇంగ్రీడియంట్స్ అన్నీ ఇందులో యాడ్ చేసి బాయిల్ చేయడమే. మనం 1 గ్లాస్ వాటర్ యాడ్ చేసాం కదా, అవి ఆఫ్ అయ్యేంత వరకు మనం బాయిల్ చేసుకోవాలి. ఓకే, ఇప్పుడు ఇందులో నేను వామ్ యాడ్ చేస్తున్నాను, అలాగే తులసి ఆకులు, పుదీనా ఆకులు. ఓకే, ఇప్పుడు మనం లవంగాలు, మిరియాలు, అలాగే దాల్చిన చెక్క కొద్దిగా దంచి వేసుకుందాము. దీనివల్ల ఫ్లేవర్ మంచిగా యాడ్ అవుతుంది. ఓకే, ఇది కూడా యాడ్ చేస్తున్నాను. ఇప్పుడు నెక్స్ట్ ఐటమ్ వచ్చి జింజర్. ఓకే, అల్లం కూడా మనం కొద్దిగా దంచి వేసుకుందాం. ఓకే, ఇది అయిపోయింది. దీన్ని కూడా యాడ్ చేద్దాం. ఓకే, ఇప్పుడు ఇవన్నీ కూడా మంచిగా బాయిల్ అవ్వాలి. ఓకే, దీన్ని ఒకసారి మనం కలుపుకుందాం. అంతే, ఇంకా ఇది బాయిల్ అవ్వాలి. ఓకే అండి, ఇది రెడీ అయిపోయింది. దీన్ని ఇప్పుడు స్ట్రెయిన్ చేసుకుందాం. చూసారు కదా, మనం సింపుల్గా మన ఇంట్లో దొరికే ఇంగ్రీడియంట్స్తో సిరప్ ఎలా ప్రిపేర్ చేసుకున్నామో. దీన్ని పిల్లలకు స్టార్టింగ్ స్టేజీలోనే మీరు మార్నింగ్ టైంలో ఏమీ తినకముందు ఇచ్చారనుకోండి, తొందరగా జలుబు దగ్గు తొందరగా తగ్గిపోతుంది. ఓకే, చూసారు కదా, మనం 1 గ్లాస్ వాటర్ యాడ్ చేసాం. అవి ఆఫ్ అయ్యేంత వరకు మనం బాయిల్ చేసుకున్నాం. ఓకే, దీన్ని ఇప్పుడు ఒక బౌల్లోకి ట్రాన్స్ఫర్ చేద్దాం. అంతే అండి, జలుబు దగ్గుకి ఇంట్లోనే సిరప్ ఎలా ప్రిపేర్ చేసుకోవాలో చూసాం కదా. దీన్ని మీరు తప్పకుండా ట్రై చేసి చూడండి.